안녕하세요 여러분, 피스카입니다. 자, 오늘 만나볼 리뷰 제품은요, 바로 아코의 3108 V2 월드투어 도쿄라는 기계식 키보드입니다. 그냥 쉽게 말해서 3108의 도쿄 버전이라고 보면 되는데요. 일단 이 아코라는 브랜드가 생소할 겁니다. 2016년에 아코 기어라는 브랜드로 중국 시장에서 활동하기 시작했는데요. 기존의 다른 회사의 제품을 자신들만의 디자인으로 새로 입혀서 주로 제품을 선보입니다. 흔히 말해 디자인 콜라보레이션 제품을 만드는 회사라고 보면 되는데요. 주로 키보드 제품은 국내에서도 잘 알려진 덕키의 키보드를 베이스로 하고요. 마우스는 프로게임단인 EDG와 UB로 콜라보 디자인을 선보입니다. 그래서 오늘 만나볼 요 3208 V2 월드투어 도쿄 모델 역시 덕키의 3208을 베이스로 일본 특유의 컨셉 느낌으로 만들어졌는데요. 중국 시장에서 활동하는 브랜드인데 왜 일본과 연관되었지 하는 분들이 있을 것 같은데, 일본 지명에 아코라는 곳이 있기 때문입니다. 아무튼 그래서 이 3208 V2 월드투어 도쿄의 점수는 10점 만점에 10점을 줄 겁니다. 일단 기본 베이스 모델이 덕키 제품이라 품질은 기본적으로 보장해주면서 키캡의 색상 조합이라든지 그림들이 전반적으로 잘 어울리는 느낌입니다. 개인적으로는 그동안에 만나본 핑크 색상의 키보드 중에서는 가장 예쁜 모델이라 생각이 들었고요. 큰 차이는 없지만 아코만의 커스텀 스위치가 사용된 점이라든지 추가 키캡 제공 등 전체적으로 제품에 신경 쓴 모습을 보여줬습니다. 그럼 리뷰를 보도록 하죠. 제품 패키지 형태는 겉표지에서부터 핑크 색상을 배경으로 모델명과 제품 이미지를 담고 있고요. 뒷면에는 간략하게 크기와 무게, 기수, 키캡 재질 등의 기본 사양을 표기해놨습니다. 그리고 겉표지를 벗겨내면 안에 속박스가 들어있고요. 박스를 열어보면 포장된 3108 V2 월드투어 도쿄 키보드를 확인할 수 있는데, 이렇게 투명 루프까지 제공을 하고 있습니다. 이외에 구성품으로는 USB 전원 케이블, 킥플러, 추가용 교체 키캡, 제품 설명서로 이루어져 있습니다. 그럼 아코 3208 V2 월드투어 도쿄 키보드를 살펴보면요. 일단 기본 풀배열 형태인 104키에다가 숫자 키패드 위에 독립실행 부가 기능키 4개가 추가된 총 108키를 가졌고요. 부가 기능키는 각각 계산기 실행, 음소거, 볼륨 조절 기능이 되겠습니다. 그리고 하우징 케이스 색상은 핑크 색상이고요. 키캡들 색상 역시 핑크색과 화이트색 조합으로 적용되어 있는데, 참고로 이 키캡만 따로 판매도 하고 있습니다. 좀 더 키캡에 대해서 설명하자면 PBT 재질이고요. 일부 키캡은 포인트로 문양이나 그림을 적용했습니다. 앞서 구성품에서 본 추가용 키캡 역시 일종의 포인트 키캡이기 때문에 교체해서 사용하면 느낌이 더 살아난다 할 수 있고요. 펑션 키를 지원하고 있기 때문에 키 조합으로도 부가 기능을 지원하는데, F1에서 F4까지는 내 컴퓨터, 이메일, 검색, 인터넷 실행 기능이 되겠고요. F5에서 F8까지는 재생 컨트롤 기능을 지원합니다. 스위치는 아코 스위치로 아코의 커스텀 스위치가 적용되었는데, 아코 스위치는 핑크와 블루 두 가지로 나뉘어지고, 핑크는 적축, 블루는 흑축 타입과 비슷하다 보면 됩니다. 그리고 키보드 측면에서 보면 타이핑에 최적화인 스텝 스컬처 2단계 배열을 갖추고 있고요. 키보드 밑바닥 부분에 부착된 고무 패드도 핑크 색상으로 처리해놨고, 2단 높낮이 받침대에도 고무 패드가 부착되어 있습니다. 가운데는 USB 전원 케이블과 연결되는 포트가 배치되어 있는데 USB 타입-C 형태고요. 양쪽으로 케이블을 고정할 수 있는 홀드홈도 처리되어 있습니다. 끝으로 USB 전원 케이블 길이는 총 1.8m고요. 역시 핑크 색상으로 처리해놨으며 신호 손실을 줄이도록 노이즈 필터와 금도금 처리도 적용되어 있습니다. 아코 3208 V2 월드투어 도쿄 키보드는 앞서 말했듯이 백라이트 기능은 없습니다. 그래서 매크로 기능 사용법에 대해서만 설명을 하자면요. 먼저 펑션 키와 왼쪽 윈도우 키를 3초간 누릅니다.
그럼 숫자 키패드 위에 LED 인디케이터가 깜빡이는데 이 상태가 매크로를 실행할 수 있는 모드 상태가 되고요. 여기서 펑션 키와 ESC를 누르면 매크로를 설정할 수 있는 상태가 됩니다. 그럼 설정 상태에서 먼저 매크로를 실행하는 키를 펑션 키와 눌러서 선택하고요. 그 다음 입력 값을 입력하면 됩니다. 그리고 이제 역순으로 다시 펑션 키와 선택했던 매크로 실행 키를 눌러주면 입력 값이 실행 키에 저장되고요. 여기서 매크로 키를 더 추가하고 싶다면 같은 방법으로 추가하면 됩니다. 그리고 펑션 키와 ESC를 다시 누르면 설정 모드가 종료되고요. 역시 다시 펑션 키와 왼쪽 윈도우 키를 3초간 누르면 매크로 모드가 해제되어서 키보드 기본 사용 모드로 돌아옵니다. 오늘은 아코의 3208 V2 월드 투어 도쿄 키보드를 만나봤는데요. 시작에서도 말했지만 개인적으로 지금까지 본 핑크 계열 키보드 중에서는 가장 예쁜 것 같습니다. LED 백라이트가 없으면서도 이런 블링한 느낌을 키보드 디자인 자체만으로 표현하기는 쉽지 않거든요. 또한 키보드뿐만 아니라 케이블, 고무 패드 같은 사소한 부분도 깔맞춤으로 처리했습니다. 물론 아코에 커스텀 스위치를 넣었는데 일반 스위치와 거의 똑같다는 느낌은 조금 아쉽지만 사용 취향에는 전혀 걸림돌이 되지 않을 것 같고요. 키캡만 따로 팔기도 하기 때문에 이미 핑크색 키보드를 가지고 있는 사용자라면 키캡만 구입해 바꿔도 분위기 전환이 충분히 됩니다. 남자는 핑크지라는 취향에도 어울릴 것 같고 여성들에게는 더더욱 어울릴 것 같다라는 말을 남기면서 이번 시간 마치겠습니다.